హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు దినేష్ బాలాజీ ప్రో గేమింగ్. మనం ఇవాళ క్లాస్ స్క్వాడ్ రేస్ ఎలా ఆడాలో నేను ఇప్పుడు చూడబోతున్నాను. అందులో పాటు మీకు సూపర్ అయిన టిప్స్ చూడబోతున్నాను ఫ్రెండ్స్. మీరు కన్ఫామ్గా లైక్ చేసి సబ్స్క్రైబ్ చేయండి. మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నారు కనుక షేర్ చేయండి ఫ్రెండ్స్. మనం ఇప్పుడు క్లాస్ స్క్వాడ్ రష్ గేమింగ్, అందులో మీకు ఇంపార్టెంట్ సూపర్ అయిన టిప్స్ నేను మీకు చెప్పబోతున్నాను ఫ్రెండ్స్. మీరు బాగా ఆడిపోతున్నాను ఫ్రెండ్స్. మీరు నన్ను సపోర్ట్ చేస్తే నాకు ఇంకా నెక్స్ట్ వీడియోస్ చేయడానికి నాకు ఎదుగు ఉంటుంది ఫ్రెండ్స్. కన్ఫర్మ్ నా ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, ప్లీజ్ ప్లీజ్. ఫస్ట్ మనం ఇప్పుడు షోయింగ్ అవ్వాలి. ఇప్పుడు మనం నా గన్స్లోకి వెళ్ళిపోదాం. మనకి ఇప్పుడు చాలా మిషన్స్ వచ్చినాయి ఫ్రెండ్స్. మీరు ఎప్పుడన్నా ఇలాంటివి వస్తే కనుక అంటే ఏం తీసుకోండి ఫ్రెండ్స్. ఇలా ఇవన్నీ తీసుకున్న తర్వాత ఏం చేస్తారంటే ఇక్కడ పెరుగుతూ ఉంటుంది కదా ఫ్రెండ్స్, వీటిని ప్రెస్ చేశారంటే మనకి రివార్డ్ చేయండి వచ్చేస్తుంది ఫ్రెండ్స్. అయిపోయింది ఫ్రెండ్స్. యాడ్ అవుతుంది ఫ్రెండ్స్, యాడ్ అవుతుంది. నాకు జీవితాలు ఎక్స్చేంజ్ పెట్టేసుకున్నాను. 5% ఏమొస్తుందో చూద్దాం ఫ్రెండ్స్. మనం ఇప్పుడు నాకు ఇప్పుడు వచ్చేసి నేను వాడే మిషన్స్ మొత్తం కంప్లీట్ చేసేసాను ఫ్రెండ్స్. మిషన్స్ అని కంప్లీట్ చేశాను. అందులో నాకు ఎలా వచ్చేసాను వీడియో వచ్చేసి నాకు ఫోన్ నా వీడియో నాకు ఇప్పుడు బ్యాక్ స్క్రీన్ అనేది ఫ్రెండ్స్. ఇప్పుడు వచ్చేసాను ఫ్రెండ్స్. ఇప్పుడు నేను మీకు సూపర్ అయిన ట్రిక్స్ చెప్పబోతున్నాను ఫ్రెండ్స్. మీరు చెప్పబోతున్నాను ఫ్రెండ్స్. మనం ఇప్పుడు మన గేమ్ అనేది స్టార్ట్ అయిపోయింది. G1 తీసుకోండి ఫ్రెండ్స్. ఇది M500 వచ్చి తీసేసుకున్నారంటే మీకు అది వచ్చేసి ఇది స్లోగా వస్తుంది ఫ్రెండ్స్. బుల్లెట్స్ అది మీరు ఆపి కొట్టాలి. G1 అయితే అలానే పెట్టి ఉంచితే అయిపోతుంది ఫ్రెండ్స్. ఫస్ట్ మనం G1 తీసుకున్నాం ఫ్రెండ్స్. G1 తీసుకున్న తర్వాత నా దగ్గర వచ్చేసి అవాకిన్ ఉన్నారు ఫ్రెండ్స్. అవాకిన్ ఉన్నారు. మనం ఇప్పుడు సైలెంట్గా వెళ్ళిపోవాలి ఫ్రెండ్స్ వాళ్ళ దగ్గరికి. మనం ఇప్పుడు వెళ్ళబోతున్నాం. ఏం చేస్తారంటే జాగ్రత్తగా అక్కడ ఫ్రెండ్స్. మీరు పైకి ఎక్కేటప్పుడు మీరు సడన్గా కొంచెం స్లిప్ అయినా కానీ మీరు అయిపోయినట్టు. ఎక్కినట్టు సేమ్ ఇంకా జాగ్రత్తగా చూడండి ఫ్రెండ్స్. కింద దిగేస్తాను ఫ్రెండ్స్, లేకపోతే మా వాళ్ళని కుట్టేస్తున్నారు. వీళ్ళందరికీ మీరు ఎప్పుడన్నా చేస్తే మీరు ఏం చేస్తారంటే కన్ఫర్మ్ వన్ అంతా వదిలిపెట్టేసి వెళ్ళిపోయారు అనుకోండి ఫ్రెండ్స్. వాడు వేరే వాళ్ళని రివైవ్ అడుగుతారు. వాడు వచ్చేసి ఇంకా గ్లూ వేసుకొని రివైవ్ ఇచ్చేస్తారు ఫ్రెండ్స్. అలాంటప్పుడు మీరు చాలా నాకయ్యానుకో ఆ కిల్ వేరే వాళ్ళకి వెళ్ళిపోతుంది. అందుకని ఏం చేస్తారంటే నాకౌట్ చేసిన తర్వాత అలాగే నుంచి పక్కకి వెళ్ళిపోవాకండి, డైరెక్ట్ కిల్ చేయండి. కిల్ చేసిన తర్వాత మీరు పక్కకి వెళ్ళిపోండి ఫ్రెండ్స్. అదే మీరు అలానే వదిలేసి వెళ్ళిపోయారంటే మనం నాకైపోతాం. వాడు ఇంకా నాకైనోడు కిల్ అయిపోతే ఇంకా వాడు అయిపోతే ఇంకా చంపేశారు ఫ్రెండ్స్. నాకు ఒక్కను కూడా కనిపించలేదు. నాకు ఒక్కడు కూడా చంపేశారు ఫ్రెండ్స్. ఇప్పుడు మనం ఫ్యాక్టరీ చేసాము ఫ్రెండ్స్. ఏమైనా వచ్చేసి మీకు బాగుంటుంది ఫ్రెండ్స్. మిగతా 200కి గ్రానైట్ తీసుకుంటున్నాను ఫ్రెండ్స్. నేను చెప్పిన ట్రిప్స్ అని మీకు యూజ్ అవుతాయి అని నేను అనుకుంటున్నాను. నచ్చితే కమెంట్ చేయండి, నచ్చకపోతే డిస్లైక్ కొట్టండి, లైక్ కొట్టండి. వెళ్ళిపోదాం ఫ్రెండ్స్. మనం
వాళ్ళు ప్లాన్ వేసుకుంటారు. ఇప్పుడు వెనక నుంచి వెళ్ళి మనం రెస్ట్ చేద్దాం ఫ్రెండ్స్. వెనక నుంచి వెళ్ళిపోదాం ఫ్రెండ్స్. మీరు ఒకవేళ జాగ్రత్తగా వెళ్ళాలి ఫ్రెండ్స్. ఒకవేళ వాళ్ళు సడన్గా వచ్చి కొట్టేస్తారు ఫ్రెండ్స్ మనల్ని. ఇప్పుడు చూడండి వాళ్ళు ఇక్కడ ఉన్న రెడ్ సింబల్ పడుతుంది కదా, ఇంకా AN94 ఆటోమేటిక్గా తీయాల్సిందే. ఇంకా నాకు అయ్యాడు ఫ్రెండ్స్. ఇదిగోండి అలా వదిలిపెట్టేసి వెళ్ళిపోతున్నాను లేదు అంటే. నాకు వచ్చేసేసారు ఫ్రెండ్స్. ఒకరిని కాల్చి ఇంకొకరిని కాల్చేసాను. అనేది వచ్చేసింది ఫ్రెండ్స్. మా టీం అనేది వచ్చేసింది ఫ్రెండ్స్. ఇంకొకడు ఉన్నాడు ఫ్రెండ్స్, వాడు డిసర్టికల్ పెట్టుకున్నాడు, MP5 పెట్టుకున్నాడు. MP5 వచ్చేసి అది స్పీడ్గా వెళ్తున్నట్టు పోగలింది ఫ్రెండ్స్. బుల్లెట్స్ మట్టికి స్పీడ్గా వెళ్ళినట్టు అనిపించేది, కానీ అది కొంచెం నా దృష్టిలో అయితే కొంచెం వేస్ట్ ఫ్రెండ్స్. మీరు ఇప్పుడు షార్ట్ గన్ తీసుకున్నాను ఫ్రెండ్స్. షార్ట్ గన్తో పాటు ఒక గ్రెనేడ్. వీళ్ళందరూ AN94 ఫ్రెండ్స్. వీళ్ళు ఎవడో లూట్ చేయాలన్నాడు. వీళ్ళు లూటింగ్ మొత్తం మంది ఫ్రెండ్స్. లూటింగ్ మొత్తం నాకే చేస్తున్నాడు. ఇప్పుడు మనం ఏం చేద్దామంటే హెడ్ షాట్స్ వేసుకుందాం ఫ్రెండ్స్. సైలెంట్ కూర్చున్నాం మనం. ఉంటారు ఫ్రెండ్స్, ఎక్కడో ఒక్కడన్నా ఉంటాడు ఫ్రెండ్స్. ఫ్రెండ్స్ ఇంకా తప్పదు. అమ్మ పిల్లలు వచ్చేసి ఒక గ్రానేడ్, 3 గ్లూ వాల్స్ వచ్చేసి మీకు ఖచ్చితంగా యూజ్ అవుతాయి ఫ్రెండ్స్. మీకు ఎప్పుడన్నా మన వాళ్ళకి రివైవ్ ఇవ్వాలనిపించింది ఫ్రెండ్స్. ఇప్పుడు AN94 పెట్టుకోబోతున్నాను ఫ్రెండ్స్. దానికి వెంటనే ఇప్పుడు ఇమోట్ వేసేద్దాం ఫ్రెండ్స్. వెళ్దాం రండి ఫ్రెండ్స్. రష్ పట్ట కాల్ చేస్తున్నాయి ఫ్రెండ్స్. కూర్చోనన్నా కొంచెం అదిగోండి ఫ్రెండ్స్. 34 పడుతుంది ఫ్రెండ్స్. మనం కూడా ఒక
నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్ ఫ్రెండ్స్.